김포에 있는 모 초등학교에 왔습니다. 인근의 도심에 아파트가 고층화되면서 또 여기도 역시 급식소의 송풍기에 대한 소음 민원이 왔고요. 지금 이렇게 위층에 보시면 저 옆에 이렇게 살짝 올라온 이렇게 코너 부분에 송풍기가 있다 보니까 그 옆에서 발생하는 소음이 인근에 조금 멀리 떨어져 있는 저 뒤에 많이 떨어져 있는 아파트 13층으로부터 민원이 제기가 됐고요. 그 특정한 소리, 송풍기가 돌아갈 때 딱딱딱딱 나는 특정한 소리와 함께 바람 분출로 예측이 되는 그분의 민원인의 소리를 들었을 때는 바람 소리로 예측이 되는 소리 때문에 문을 열고 살 수가 없다는 민원이 접수가 돼서 조금 더 고강도의 민원으로 조금 더 깊이 있게 소음을 진단하고 소음을 해결하는 방법을 진단하러 왔습니다. 지금 현재 진단 다 끝난 상태고요. 옥상에 있는 상태라든가 이런 것들은 영상으로 담았지만 이제 해결의 방법을 고민하는 시간이 왔습니다. 이렇게 학교가 먼저 세워지고 인근에 도심의 아파트 집 형성들이 생기면서 종전에 있던 학교의 송풍기라든가 그다음에 공조장치로 인한 소음의 민원들이 많이 접수가 돼서 도시가 도시화되고 또 고층화되면서 학교에서 발생되는 소음의 민원은 좀 더 많이 발생되는 것으로 예측이 됩니다. 소음 민원을 해결하는 방법은 결국 어떤 특정한 소리를 없애거나 또는 그 특정한 소리의 민감도를 예측을 해서 그 소리의 음원을 옮기는 또는 그 소리의 음원을 차단하는 또는 그 소리의 음원을 방어해서 소리가 나가지 않도록 하는 여러 가지 기술들을 종합적으로 판단해서 이 문제를 해결을 하셔야 됩니다. 단순하게 차음의 문제, 다음의 문제로 해결되지는 않고요. 차음의 기술과 소음의 기술, 그 다음에 덕트 운전에 관한 기술을 여러 가지로 복합해서 이런 문제들을 해결을 할 것으로 생각이 듭니다. 우선 이게 저희들한테 기회가 올지는 모르겠으나 저희가 성실하게 제안서를 만들어서 그 제안서를 인근에 이렇게 동일한 아픔을 겪고 있거나 민원으로부터 이렇게 저기를 하고 계신 분이 계신다면 오늘 이번은 저희들이 이렇게 소음 진단을 하는 방법이라든가 측정법에 대한 부분 그리고 그 원인을 가지고 진단하는 방법을 오픈해서 함께 공유하도록 하겠습니다. 그리고 소음에 관해서 궁금한 게 있다면 제 하단 밑에 연결되어 있는 블로그로 들어오셔서 인근의 학교의 소음 문제들을 해결했던 그런 보고서나 진단 보고서, 그 다음에 결과 보고서를 보시고 소음 민원의 어려운 점들을 해결하시길 바랍니다. 감사합니다.